มาพบกันอีกเช่นเคยพี่น้อง ผมเกษตรพาเพลินพี่น้อง มื้อนี้มาปรับดินในคอกหมูพี่น้อง ก็แม่หมูเพิ่นหลุด เพิ่นหลุดโซนที่เป็นฮูออกไปข้างนอกเห็นบ่ มื้อนี้เอาจอบมาขุดเบิ่งพี่น้อง โอ้ย ว่าแม่นขุดง่ายแก่นขนาดใด นี่มูลหมูที่เพิ่นถ่ายลงไปในดินพี่น้อง จะมีลักษณะประมาณนี้นะ ซึ่งหนึ่งในนั้นก็จะมีดินปนเปอยู่นำ ซึ่งปราศจากกลิ่นนะพี่น้อง ก็มีพวกซากกล้วย ซากกระถินหยังซี้นะ ที่เคยให้กินมานี่ เขาที่สะสมเป็นมูลประมาณนี้ เป็นปุ๋ยพี่น้อง ซึ่งผมดมเบิ่งเด้อพี่น้อง บ่มีกลิ่นเลย นี่ก็สามารถที่จะนำไปรองก้นหลุมปลูกพืชผักต่างๆ ได้นะ ที่นี่ คอกนี้ เราจะต้องขุดดินทุกๆ 15 วันพี่น้อง ปรับให้มูลกับดินเนี่ยมันเข้ากัน ซึ่งป้องกันบ่ให้มันเกิดกลิ่นนะพี่น้อง โดยธรรมชาตินี่บ่ปรับก็ได้พี่น้อง แต่ว่าอันนี้เพิ่นหลุดนะ เพิ่นหลุดเป็นบางจุดที่มันเป็นฮูเป็นปล่องเล็ดลอด ยามลูกหมูน้อยออกมา เดี๋ยวเขาสิเล็ดลอดออกไปข้างนอกคอกซี้นะ ผมขุดปรับปิดไว้เบิดเลยนี่ โซนที่เพิ่นหลุดลงไป โดยเฉพาะโซนนี้ โซนนี้เห็นบ่ ฮอยหลุดนี่ หลุด มันดันหัวออกไป หลุดออกไปข้างนอกเลย ผมทำการขุดดินมาปิดไว้คืน ซึ่งอีกบ่โดนแม่นี่ก็จะออกลูก น่าจะบ่เกิน 10 วันนะ ซึ่งนมเพิ่นก็เริ่มหย่อนยานลงมานะพี่น้อง สร้างพูแล้วนะ เริ่มสร้างเต้านะ มื้อนี้ก็มาขุดปรับคอก ปิดฮูที่เพิ่นหลุดให้เรียบร้อยพี่น้อง ก็หนึ่งในนั้นก็ดินล่ะพี่น้อง เป็นปุ๋ยเป็นนั่น ซึ่งผมเองบ่เน้นเอาออกพี่น้อง ผมกะว่าโซนนี้มันก็มีบักนาวอยู่แล้ว บักนาว ซึ่งถ้าฝนตกมา แต่ถ้าน้ำมันหลากเข้ามาในคอก มันก็สิอาจหลากปุ๋ยลงไปนำ ซึ่งเป็นอีหยังที่ประหยัดมาก บ่ต้องไปใส่ปุ๋ยนะ บักนาวนี่หน่วยเต็มหมดนะพี่น้อง นี่ดินพี่น้อง ประมาณนี้ละ ดินคอกดินนะ ซึ่งคอกนี่พี่น้อง ประมาณสัก 6 โมงกว่าถึง 1 โมงนี่ คอกของผมสิมีแดดส่องมาประมาณนี้นะ ซึ่งก็สิซ่อยปรับสภาพคอก หรือว่าซ่อยฆ่าเชื้อในคอกช่วงแดดเช้าๆ โดยเฉพาะแม่หมูที่รับแสงแดดช่วงประมาณ 6 โมงกว่าๆ นี่ เรียกว่าเป็นแดดวิตามินพี่น้อง ก็สิซ่อยให้หมูนั้นแข็งแรง ปราศจากโรคภัยนะ อันนี้เป็นความคิดเห็นส่วนตัวผมเด้อ เห็นว่าช่วงนี้แดดประมาณสัก 6 โมงครึ่งนะ ก็ช่วงแดด 6 โมงครึ่งเขาเรียกว่าเป็นแดดวิตามินพี่น้อง ก็สิส่องมาปะทะกับแม่หมู ซึ่งเป็นแดดอ่อนนะ หมูก็จะได้รับแสงแดดที่มีอุณหภูมิพอเหมาะพอควร ก็สิเฮ็ดให้แม่หมูนั้นบ่เจ็บบ่ไข้นะ ร่างกายแข็งแรง อันนี้เป็นแม่หมูที่เพิ่งท้องแรกนะเนาะ อีกบ่จักวันก็จะได้เห็นโตเพิ่นนะ ก็ต้องท่าลุ้นกันต่อไปพี่น้องว่าจะมีจักโต เขาเริ่มสร้างเต้าแล้วพี่น้อง สร้างพู นะ คิดว่าอีกบ่โดนนะพี่น้อง นะ สำหรับคลิปนี้พี่น้อง ผมเกษตรพาเพลินนะ ก็ต้องขอขอบพระคุณทุกการรับชมนะพี่น้อง เห็นว่าคลิปนี้ดีมีประโยชน์ ฝากกดไลค์กดคอมเมนต์นะ แล้วก็ฝากกดแชร์เพื่อเป็นขวัญกำลังใจ แบ่งปันประสบการณ์ซึ่งกันและกันนะ สำหรับมื้อนี้ผมเกษตรพาเพลินต้องขอกราบอำลาพี่น้องไว้นะ แต่เพียงเท่านี้ พบกันใหม่ในคลิปหน้า บ๊ายบาย สวัสดีครับผม